韓國男神蘇智善早前就展開了亞洲的巡迴粉絲見面會，繼早前去過台灣和雅加達之後，這晚蘇智善就來到香港和大家見面。穿上黑色西裝戴著黑超的蘇智善一出場就大展歌喉，唱了首英文老歌，期間還對 fans 揮手微笑，搞到台下面的 fans 們不停尖叫啊。随后苏智善又以韩文同大家打招呼。你好，大家好。오래간만에이렇게뵙는것같은데이렇게만나니까기분좋고설레고오늘아주즐겁고행복한시간만들었으면좋겠습니다오빠仲讲笑话自己年纪已经大啦，要开始好好保养身体。그리고비타민같은경우는적당히챙겨먹을나이가돼서이것저것챙겨먹고있습니다提到早前拍摄的剧集《我身后的屠师》，오빠就话有啲难度啊。물론이제힘든부분도있지만그것보다는제가이제아이들과촬영하는부분이굉장히많았는데뭔가부모님들에대한감사그리고어머님들의좀위대함을많이느낀것같아요그아이들을이렇게키우는게쉬운일이더라고요네아이들은절대가만히있지않아요